네, 오늘은 군대 가는 사촌 동생에게 요리를 해주러 갑니다. 군대에서 먹기 어려운 요리가 뭐가 있을까 고민하다가요, 위스키 소스를 곁들인 2+ 한우 등심 스테이크와 크레이피쉬 성게알 파스타를 준비했습니다. 그럼 지금부터 비트 주세요. 좀 시큼하네. 양이 엄청 많았어. 어떡하지? 설탕이 아니라 메이플씨. 뭐? 괜찮네. 이 정도면 충분한데? 이게 더 귀엽다. 이거는 저 없는 동안 아내랑 꿀떡이랑 먹으라고 세팅해놓고 갈게요. 귀엽다. 내일 가져갈 생물들의 상태를 체크해 봅시다. 크랜베리가 왜 안 나오지? 1kg가 이렇게 크다고? 죽어서 살았어. 정말에 미리 말해. 저번에 랍스터 몇 킬로였지? 근데 제일 작은 게 이게 제일 작은 건데 이게 1kg야? 아, 그렇겠네. 아령 1kg 그렇겠네. 이게 어떻게 해야 되지? 아이씨, 이건 좀. 미안해. 나 뭐야? 뭐가 무서운 게 소리를 내네. 근데 나는 파스타 옆에 이렇게 접시 위에 올리려고 했거든요. 접시가 굉장히 커요. 이게 제일 작은 건데 따로 해야겠다. 한 마리는 찌고 한 마리만 파스타에 쓰고. 두 마리예요? 어떻게 할 수가 있겠어? 하나는 그냥 쪄먹지 뭐. 하나는 아예 살 발라가지고 그거 파스타 하고 내장은 좀 넣어가지고 소스. 눈이 돌아가. 근데 나 좀 너무 무서워. 눈이 돌아갔어? 미안해. 안 죽네 잘. 근데 일단 들었을 때 움직이면 또 집어 던질 것 같은데. 어떡하지? 가만 있어. 가자. 괜찮아. 그거는 내일 가서 도와드릴게요. 영원이한테 해달라 그랬다. 군인은 이런 거 할 줄 알아야 돼. 그래. 자자. 가자. 이렇게 적응이 안 될까요? 이런. 깜빡하고 놓고 갈까? 진짜 끝. 여보세요? 지금 어디야? 지금 가고 있어요. 그래? 길 잘 찾아올 수 있겠어? 우리 지금 미치라는 소문이 있는데. 길치는 맞는데요. 요즘 내비가 잘 돼 있어. 시간 없는 사람이 여기까지. 저 시간 많아요. 조심히 와. 네, 알겠습니다. 갔다? 야, 짐이 엄청 많아. 그래? 안녕하세요. 어디 갔다 오세요? 뭐야? 우리 집 좁은데 이거 X이죠?
너 잠깐 들어가 있어야겠다. 우리 어떻게 해야 될지 얘기를 해줘. 그럼 드시면 돼요. 아 그래? 아니 그게 아니라 이게 뭐야? 과자예요. 크림치즈에다가 응. 체다 치즈도 넣고 와. 견과류 이렇게 크랜베리랑. 완전 영양식이네. 이게 원래 비스킷으로 이렇게 찍어 먹는 건데 너무 차가워가지고 나이프로 잘라서 버터처럼 과자에 발라서 드시면 드실 수 있는. 잘 먹을게. 먹겠습니다. 맛있는데? 치즈가 들어가서 간도 딱 맞네. 다음 요리는 스테이크입니다. 와우. 많이 먹어야 돼. 아, 그럼요. 고모는 요즘 다이어트 중이야. 아, 고기는 살 안 찐대요. 그래? 이건 진짜 내 스타일이야. 아, 그래요? 이런 방법이. 좀 있어 보이죠? 이 비스켓이랑 먹으니까 진짜 와 찰떡궁합일세. 이거는 뭐야? 웬 술이야? 술? 조금 들어가요. 저거 입니다. Sometimes I understand making up your own demands in life. It never pays in the end. But still I am here, moving on like before. I'm yearning to reach the shore. Now I know 무슨 소스? what it 비스킷 means 소스. to grow. 와우. 어디 부위예요? 등심이에요. 드세요? 네, 감사합니다. 잘 먹겠습니다. 먹겠습니다. 간이 딱 맞네. 괜찮아요? 안 짜요? 역시 부드럽네. 진짜 육즙이 살아있네. 영원이는 좋겠다. 치유난 형아가 있어서. 엄마는 없는 것처럼 맛있다. 군대 간다고 영훈이 아빠가 랍스타나 소고기 먹으러 가자 했는데 영훈이 안 먹어도 되겠다. 딴거 써달라고 딴 거. 잘 들어가는데? 너는 고기 안 줄래? 좀 질려요. 보통 몇 점 못 먹어요. 오늘 그래도 되게 많이 먹는 편. 우리 영훈이랑 나랑은 엄청 잘 먹는데 오늘? 다음 또 있어요. 또? 맛있네. 알코올이 좀 들어가서 더 맛있나? 소스에 따라서 맛이 이렇게 바뀌네. 버번 위스키 소스라는 게 있는데 그거를 조금 변형해서 다음 요리 준비하겠습니다. 천천히 드세요. 다음 메뉴는 뭔데? 다음은 파스타입니다. 오빠랑 랍스터 안 먹으러 가면 되겠다. 오마카세 사달래. 야, 이 많은 고기를 우리가 다 먹고 있어 지금. 야, 고기 파네. 나 오늘 알았다. 사진랑 찍었다. 랍스터 비슷한 것 같아. 오, 뭐야, 써있어. 어? 징그러워. 아니 뭐두 마리야? 너무 무서워. 이게 뭐야 이건? 크레이피쉬라고요. 혹시 옛날에 정글의 법칙? 아 봤어. 와 더듬이가 왜 이렇게 커 무슨 나뭇가지 같지? 맞아 아플래나? 얘들아 미안해. 그거 나올 것 같아. 어떻게 그걸 잘랐대야? 반동강이 됐는데? 모수와 모수와. 이제 살짝 데쳐봅시다. 형 여기서 인사해. 아유 세상에 눈 좀 봐. 이 눈이 흑진주였으면 좋겠다. 흑진주처럼 생겼어. 힘 주면요. 뽑아서 어떻게 해요? 장식이라도 하시게. 맞아. 부러져 버렸어. 꼬치가 말리는 힘이 너무 세가지고 꼬챙이를 넣어도 부러지네요. 쇠젓가락 올려야 되겠다. 드릴까요? 하지만 이미 늦었죠. Only good times ahead. So let me put a smile upon your face. Baby, 어머니는 꼬리도 달아줄게. 아, 예.
좋아? We'll work it out, you'll see. We get in a car and drive someplace far. Yeah, we can go for a ride. You and I, let us run away. We can go where we want. I'll have your back if you have mine. You and I, wanna leave everything we find. You and I. 고추는 빼고 드세요. 제가 여유가 있었으면 뺐겠지만 여유가 없었습니다. 꼬리를 날개를 좀 펴봐. 예쁘게. 좀 잘하는 것 같아. 너무 대단해. 이거 좀 펴면 갑자기 분위기 닭가슴살 같은. I'll have your back if you have mine. 와, 대박이야. 잘 먹겠습니다. 잘 먹겠습니다. 고맙습니다. 맛있다. 약간 매콤하니까 맛있네. 면이 좀 불었네. 성게알 파스타? 맛있다. 이거랑 비교해서 드셔. 일반 파스타랑 진짜 다르네. 이 요리 처음 해본 거야? 다 처음이에요. 처음인데도 좀 대박이다. 전문가네. 어떻게 맛있어? 상상도 못해본 먹어보지도 못한. 욕심부리서 면이 불어? 그래도 맛있네. 요리하는 게 재밌어. 재밌어요. 딱 재밌을 만큼만. 어쨌든 이런 수고와 희생으로 이렇게 맛있는 음식을 대접받는 우리는 너무 기쁜 일이죠. 근데 그것도 있어요. 누군가가 이렇게 먹어주는 그 경험을 하니까 의미가 있잖아요. 그래서 더 할 수 있는. 너무 많다. 양이 너무 많아. 이건 남기지 말고 다 먹어. 아, 당연하죠. 여기 조금 남기잖아? 훈련소 3주차에 생각난다. 3주차. 어쨌든 형아 덕분에 영원이가 제대로 된 음식을 먹고 가니까 엄마를 기쁜 중이야. 군대 생활 잘하고 올 수 있는 힘이 생기지 않아? 그럼요. 군대에서 이거 계속 돌려보겠네. 자랑하거든요, 자랑. 지금 핸드폰이 있어가지고. 매일 전화 온대. 제 방에 있는 학교 간 느낌? 학교에 다른 사람 입장에서 본인은 힘들지. 나 이거 퍼먹어. 안에 이제 고기도 있고 내장도 있어. 그거 이제 그 비벼서 이렇게 먹으면 땡큐. 아, 면이 진짜 너무 맛있어. 파스타만 따로 제대로 한번 해보고 싶어요. 다 내가 좋아하는 것들이라서 진짜 맛있어. 다 먹었어. 근데 진짜 다 드셨네. 내가 불러? 아유, 몰라요. 진짜 그 대표적인 그 무뚝뚝한 아들 그 캐릭터를 그대로 갖고 있어. 엄마한테만 이제. 내가 피해줬어야 되는 거 아니야 그럼? 그래야지 영혼이 진 면모를 엄마도 좀 알 수가 있는데 알 수가 있어야지. 어디서 뭐라고 돌아다니는 영혼이는 뭐 평상시에도 목적으로 생각했으니까 그거에서 좀 그럼요. 걱정 안 해도 되겠지? 그리고 그 목소리 녹음해놨다가 트는 거야. 똑같은 톤에. 마음 준비는 다 된겨? 사실 아직까지는 시간은 안 나고. 가서 뭐 할 거야? 뭐 해서 올 거야? 근데 일단 제 꿈을 정하려고. 꼭 정해. 아직 꿈이 없기 때문에. 영훈이 어떤 꿈을 가지고 나올까 기대되니? 몸매나 튼튼하게 해가지고 왔으면 좋겠다. 피부 싹 예뻐지고. 책을 좀 보내야겠다. 책이요. 책을 한 2권 보낼게. 그거는 읽고 나오기로 나랑 약속. 아, 알겠습니다. 책 읽을 시간 많아. 독후감도 써. 커피 줘? 안 늦게? 눈 뽑아서 진주 목걸이 만들어드릴까? 아유 삶았더니 생각했던 영 아니야? 흑진주도 아니고 이거는 무슨 팥이 됐다. 잘 먹었어. 고맙습니다. 좀 쉬었다가 여유있게 과일도 먹고 내가 무슨 얘기 밥을 해줄게. 야반 터주는 거야. 그래도 많이 빠진 것 같은데? 내가? 아니야 그래 손도 죽겠어. 그러세요? 차 빼고 가자.
알았어. 가기 전에 전화하고 갈게. 갈게요.